식감이 좋은 영어학습 아상영어다. 이 자료는 복습을 많이 했거나 상위권 학생들을 위해서 제작된 자료다. 가장 효과적인 직업 세상에서 다바왈라들, 뭄바이에 점심 배달하는 사람들. 인도에는 많은 전통들이 오늘날 도전을 받고 있는 중이다. 세계화의 결과로. 관행, 먹는 관행, 집에서 만든 음식을 점심으로. However, 이것부터 해석을 하겠지. 그러나 점심으로 집에서 만든 음식을 먹는 그 관행이 continuous 계속되고 있다. 뭄바이에서 많은 사람들은 일하는 사무실에서 집에서 멀리 떨어진 사무실에서 일을 하는 많은 사람들이 의존한다. 고속 음식 배달 서비스를 운영되어지는 다바왈라에 의해서. 다바왈라들은 이다 배달하는 사람들, 나르는 뜨거운 점심 도시락을 뭄바이의 사무실 노동자들을 위해서 그들의 집에서 그들의 사무실까지. 다바왈라라는 이 단어는 유래한다. 어디에서 왔다. 힌디어 다바. 어떤 것을 의미하냐면 점심 도시락을 의미하는 다바. 그리고 왈라 의미의 사람을 나르는 그 점심 도시락을 나르는 사람을 의미하는 왈라에서 비롯된다. 대부분의 다바, 즉 도시락은 점심 도시락은 도달한다. 그들의 목적지에 뭐한 후에 통과한 후에 여러 켤레의 손, 즉 여러 사람의 손을 통과한 후에 전형적인 시나리오는 시키는 것일 것이다. 한 사람, 자전거를 탄 한 사람이 수거하도록 다바를 아침 9시까지 약 30개의 다른 주소로부터 수거한 후에 모든 다발을 그에게 할당된 모든 다발을 수거하고 난 후에 그는 가지고 간다. 그것들을 가장 가까운 기차역으로. 또 다른 사람은 짐을 실는다. 각각의 다발을 적절한 기차 위에. 그리고 나서 그것들을 보낸다. 다른 장소로. 세 번째 사람은 탄다. 여기서는 탄다. 그 기차 각각을 다바와 함께. 마지막으로 네 번째 사람은 수거한다. 그 박스를 받는 역에서 그리고 분배한다. 그것들을 다시 자전거로 각각의 고객의 사무실로 전부 다 이 모든 전부 12시 30분까지. 그 텅 빈 다바는 수거되어진다. 오후 5시까지 그리고 되돌려진다. 그들의 원래 주소로 똑같은 팀에 의해서 그리고 따른다. 똑같은 절차를 역으로 반대로. 다바왈라 서비스는 시작되었다. 약 1890년에. 그때가 어떤 때냐? 한 은행원이 고용을 했어. 젊은이가 한 젊은이로 하여금 배달하도록. 점심 도시락을 그의 집에서 그의 뭄바이 사무실까지. 다른 사람들이 좋아했어. 그 생각을. 그리고 카피를 한 거야. 그 생각을. 그 서비스에 대한 수요가 확대되었을 때 한 사업가가 시작했다. 점심 배달 서비스를 그것의 현재 형태로 이제 120년이 지난 지금 다바는 이다 독특한 부분, 뭄바이 문화의 독특한 부분이다. 왜 뭄바이 노동자들은 가지고 가지 않는가? 그들의 점심 도시락을 그들과 함께 아침에. 그때가 어떤 때냐? 그들이 사무실을 향해서 떠날 때니까 출근할 때. 그 사람들은 다바왈라 서비스를 사용하는 사람들은 이다 주로 중산층 노동자, 사무실 노동자들이다. 살고 있는 뭄바이 교외 지역 중에 한 곳에. 그들은 떠나야만 한다지 사무실로, 그러니까 출근해야만 한다. 아침 일찍. 타고서 사람들로 꽉 찬 기차를 타면서. 어려울 것이다. 그들이 가지고 다니는 것, 그들 자신의 다발을 가지고 가는 것은. 또한 그들은 종종 가지고 있다. 식단의 제한을. 뭐뭐에 따라서 그들의 종교에 따라서. 힌두교도인들은 먹지 않는다. 소고기를. 무슬림들은 먹지 않는다. 돼지고기를. 자인교도들은 먹지 않는다. 양파와 감자를. 그 결과 쉽지 않다. 노동자들이 찾는 것은 적절한 음식을 식당에서 그들의 사무실 근처에 있는 충족시키기 위해 그들의 식단의 필요를 충족시키기 위해서 인도의 노동자들은
선호한다. 그들의 집에서 요리된 음식을. 근데 그 요리는 음식은 만들어졌다. 특히 그들을 위해서. 오늘날 약 5천 명의 다바왈러들이 커버한다. 즉 담당한다. 70평방킬로미터를 뭄바이 근처의 지역 주변을. 그들은 수행한다. 약 40만 개의 40만 개의 거래를 매일 즉 20만 개의 점심 도시락은 배달되어진다. 사무실로 매일 아침. 6일 일주일에 6일 동안 6일이지. 그래도 20만 개는 되돌려진다. 집으로 매 오후마다. 그러니까 20개는 가고 20개는 다시 되돌아오니까 이게 40만 개의 거래가 이루어진다라고 말을 한 거지. 그들은 심지어 배달한다. 폭우 속에서도 그리고 정치적 투쟁 기간에도 놀랍게도 이 문장은 통으로 다 외워줘야 돼. 서술형으로 나올 확률이 높아. 늦게 혹은 잘못된 배달의 어떠한 경우도 이제까지 보도된 적은 거의 없다. 그들의 모토는 이다. 실수는 공포다. 다바왈라들은 자부심을 느낀다. 그들의 99.99% 정확도를. 그것은 의미한다. 단지 한 번의 실수를 every 6 million deliveries니까 매 600만 배달 중에 단지 딱 한 번의 실수를 의미한다. 그것은 이다. 놀라운 기록이다. 뭐뭐를 고려해보면 대부분의 다바왈라들이 문맹이다. 글을 읽고 쓰지 못한다는 것을 고려해 보자면, 그리고 고려해 보자면 단 한 장의 종이도 사용되어지지 않는다. 배달 과정에서 사용되어지지 않는다라는 것을 고려해 보자면. 그래서 considering that 병렬 구조가 된 거야. 비결은 이러한 실수가 없는 시스템이니까 무결점 시스템. 이러한 무결점 시스템의 비결은 있다. 코딩 시스템이니까 부호화 시스템 안에 있다. 각각의 답안은 가지고 다닌다. 부호를. 페인트 칠 되어져 있어. 색칠 되어져 있어. 다른 색으로. 그리고 숫자. 그리고 상징. 이러한 부호들은 말한다. 다바왈라들에게 어디에서 그 음식이 왔는지를, 어디 기차역으로, 어떤 기차역으로 그 음식이 통과되어져야만 하는지, 그 음식이 가는 도중에 어디로 특정한 사무실, 특정한 건물 안에 뭄바이에 있는 특정한 건물의 특정한 사무실로 가는 도중에 다바왈라의 조직은 이다. 뛰어난 사례, 효과적인 분배 시스템의 아주 뛰어난 두드러지는 예이다. 그것은 단순하다. 그것은 의존한다. 팀워크에. 그것은 가지고 있다. 낮은 운영 비용. 그것은 전달한다. 거의 100%의 고객 만족도를. 그러므로 놀라운 것이 아니다. 놀랍지 않다. 대절 전체는. 비즈니스 스쿨은 경영대학원, 대기업, 전 세계의 경영대학원과 대기업이 배운다. 다바왈라의 시스템으로부터 배운다라고 하는 이 대절 전체는 놀라운 것이 아니다. 오늘날 대부분의 사람들은 상상할 수 없다. 효과적인 배달 시스템이 운영되어지고 있는 중인 것을 뭐뭐 없이 기술의 혜택 없이. 이 문장은 서술형으로 나올 확률이 높으니까 암기하도록 해. 그러나 다바왈라들은 증명한다. 대절 전체를. 기술의 어떠한 형태가 없어도 몇몇 일부의 옛날 방식들이 여전히 일 수도 있다. 뭐뭐일지도 모른다. 가장 좋은 방법일지도 모른다라고 하는 이 대절 전체를 증명한다. 여기까지고 여러분들 공부한다고 고생 많았고 추천하기, 구독하기 눌러주길 바래. 안녕.